ଶରୀରରେ ଆସିବା ପାଇଁ ଚାହାନ୍ତି। పరిశుద్ధాత్మ దేవుడు మన శరీరంలో ప్రవేశించడానికి ఇష్టపడుతున్నాడు. ସେ ଆପଣଙ୍କର ଶରୀର ଦ୍ୱାରା ସେ ପ୍ରକାଶିତ ହେବା ପାଇଁ ଚାହାନ୍ତି। మన శరీరము ద్వారా ఆయన బయలుపరచబడాలని అనుకుంటున్నాడు. ఈ రోజు ప్రార్థన ద్వారా మనం ఒకటి తెలుసుకుంటున్నాం. ଆପଣଙ୍କ ହୃଦୟ ଖୋଲନ୍ତୁ। ఇప్పుడే ఆ సింహాసనమున ద్వారమును తెరవండి. పెంటెకొస్తు ଦିବସରେ ଯେତେ ଜଣ ଥିଲେ, పెంతెకొస్తు పండగ దినమందు ఎంతమంది అయితే అక్కడ ఉన్నారో ସମସ୍ତେ పవిత్ర ఆత్మରେ ପୂର୍ଣ୍ଣ, అక్కడ ఉన్న వాళ్ళు అందరూ కూడా పరిశుద్ధ ఆత్మతో నింపబడ్డారు భూదిగంతముల వరకు. ఆమేన్, హల్లెలూయా, థాంక్ యూ లార్డ్. ସମସ୍ତେ ପବିତ୍ର ଆତ୍ମାରେ ପୂର୍ଣ୍ଣ ହେଇଗଲେ। అక్కడ అందరూ కూడా పరిశుద్ధ ఆత్మ చేత నింపబడ్డారు. ଦିବସରେ ଯେତେବେଳେ ସେମାନେ ସମସ୍ତଙ୍କର ମନ ଯେତେବେଳେ ଏକ ହେଇଗଲା, పెంతెకొస్తు పండగ దినములో అనేక మనుషుల ఒక ఆత్మ ఒక్కటైపోయిందట. ସେଠି ପବିତ୍ର ଆତ୍ମା କାର୍ଯ୍ୟ କରିବାଟା। అప్పుడు పరిశుద్ధ ఆత్మ దేవుడు వారి మధ్య కార్యం చేశాడు. ଆଜି ମୁଁ ଆପଣଙ୍କୁ କହିବା, నేను కూడా ఈరోజు మీతో అంటున్నాను, ଆଜି ଆପଣଙ୍କର ମନ ଯେତେବେଳେ ଏକ ହେବ, మీ అందరి మనసు ఒక్కటవ్వాలి. ପ୍ରଭୁ କାର୍ଯ୍ୟ କରିବାଟା ଆରମ୍ଭ କରିବେ। అప్పుడు దేవుని కార్యం మీరు చూస్తారు. ପ୍ରଭୁ କାର୍ଯ୍ୟ କରିବାଟା ଆରମ୍ଭ କରିବେ। అప్పటి నుంచి దేవుని కార్యములు చేయడానికి ఆరంభం అవుతుంది. ଆପଣଙ୍କର ମନ ଯେତେବେଳେ ଏକ ହେବ, ఎప్పుడైతే మీ యొక్క మనసు అందరిది కూడా ఒకటవుతుందో ସେ ଆପଣଙ୍କର ଜୀବନରେ କାର୍ଯ୍ୟ କରିବେ। అప్పుడు పరిశుద్ధ ఆత్మదేవుడు మీ జీవితంలో కార్యం చేస్తాడు.